ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజు ఈ వీడియోలో మీతో షేర్ చేసుకోబోతున్నాను హెల్దీ ఓట్స్ చికెన్ కిచిడి. సో ఈజీగా టేస్టీగా ఎలా ప్రిపేర్ చేసుకోవాలో చూద్దామా. ఫస్ట్ ఒక ప్రెషర్ కుక్కర్ పెట్టుకొని 1 టేబుల్ స్పూన్ కోకోనట్ ఆయిల్ కానీ ఆలివ్ ఆయిల్ కానీ యాడ్ చేసుకోవాలి. నెక్స్ట్ ఆవాలు, జీలకర్ర యాడ్ చేసుకొని కొంచెం వేయించుకుందాము. వేయిపోయిన తర్వాత సన్నగా కట్ చేసుకున్న ఆనియన్స్ కూడా ఫ్రై చేసుకోవాలి. నెక్స్ట్ సన్నగా కట్ చేసుకున్న టమాటా, క్యారెట్, బీన్స్ యాడ్ చేసుకుంటున్నాను. మీకు నచ్చిన వెజిటేబుల్స్ ఏవైనా సరే యాడ్ చేసుకోవచ్చు. ఇవన్నీ బాగా ఒకసారి మిక్స్ చేసుకొని నెక్స్ట్ బఠానీ కూడా యాడ్ చేసుకుంటున్నాను. నెక్స్ట్ కొంచెం పసుపు, సాల్ట్, ధనియాల పొడి, కారం, మీకు నచ్చితే గరం మసాలా కూడా యాడ్ చేసుకోవచ్చు ఫ్రెండ్స్. ఇవన్నీ ఒకసారి బాగా మిక్స్ చేసేసుకొని చిన్నగా కట్ చేసుకున్న చికెన్ పీసెస్ ఒక 50 గ్రామ్స్ వరకు యాడ్ చేసుకుంటున్నాను. వెజిటేరియన్స్ అయితే చికెన్ ప్లేస్లో పన్నీర్ కూడా యాడ్ చేసుకోవచ్చు. నెక్స్ట్ ఒక పావు కప్పు ఓట్స్ తీసుకుంటున్నాను. ఓట్స్లో ఏంటంటే మనం ఎంత తక్కువ ఓట్స్ యూస్ చేసినా కానీ వండుకునేసరికి క్వాంటిటీ అనేది ఎక్కువ అవుతూ ఉంటుంది. నెక్స్ట్ ఇవన్నీ బాగా మిక్స్ చేసేసుకొని ఏ కప్తో అయితే పావు కప్పు ఓట్స్ తీసుకున్నానో అదే కప్తో 1.5 కప్ వాటర్ యాడ్ చేసేసుకుంటున్నాను. ఇదంతా ఒకసారి బాగా మిక్స్ చేసుకొని నెక్స్ట్ కొత్తిమీర కూడా యాడ్ చేసేసుకొని ఒక 3 విజిల్స్ వరకు ఉంచుకోవాలి. సో ఈ కిచిడి మీరు లంచ్లో కానీ బ్రేక్ఫాస్ట్లో కానీ తీసుకోవచ్చు ఫ్రెండ్స్. ఇది తిన్న తర్వాత 3 to 4 అవర్స్ మీకు ఆకలి అనేది వేయదు, చాలా ఫిల్లింగ్గా ఉంటుంది. సో చాలా ఈజీగా చాలా టేస్టీగా ప్రిపేర్ చేసుకునే లో క్యాలరీ చికెన్ ఓట్స్ కిచిడి రెడీ అయిపోయింది. టేస్ట్ అయితే చాలా బాగుంటుంది. మీరు ఒకసారి ట్రై చేసి మీ ఫీడ్బ్యాక్ నా కామెంట్ బాక్స్లో కామెంట్ చేయండి. అలాగే నా వీడియో మీకు యూస్ఫుల్ అనిపిస్తే వీడియోకి ఒక లైక్ కొట్టడం మాత్రం అస్సలు మర్చిపోకండి. మరిన్ని హెల్దీ టేస్టీ ఫుడ్స్ కోసం ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. సో మళ్ళీ నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంటిల్ దెన్ బీ హెల్దీ, ఈట్ హెల్దీ, బాయ్.